नमस्ते वेलकम टू वन टीवी न्यूज़ पुलचेला मुदगा हेडलाइंस चुद्दा ओटु वेद्दां प्रजास्वाम्यानी परिरक्षिद्दां जिल्ला कलेक्टर के शशांक पिलुपु प्रजलनु इब्बंदि पेट्टि सहिंचेदि लेदु आर्टीसी अधिकारुल तीरुपै जेड्पी चैर्मन् असहनम ट्राफिक रेगुलेशन कु नागार्जुन सिमेंट याजमान्यं सायं याजमान्यानि अभिनंदिंचिन ट्राफिक डीएसपी डी विश्वनाथ का डीटेल्स चूस्ते महबूबाबाद जिल्ला कलेक्टर के शशांक एसपी डाक्टर संग्राम सिंग जी पाटिल तो कलिसि आईटीओसी लो निर्वहिंचबड़ुतुन्न एन्निकल कंट्रोल रूम नु तनिखी चेशारु। ई संदर्भंगा कलेक्टर कंट्रोल रूम की वच्चे फिर्यादुलु चेपडुतुन्न चर्यलनु परिशीलिंचारु। सी विजिल याप 1950 टोल फ्री नंबर द्वारा वस्तुन्न फिर्यादुलु परिष्कार विवरालु अडिगि तेलुसुकुन्नारु। 1950 टोल फ्री नंबर द्वारा वच्चिन प्रति फिर्यादुनु संबंधित अधिकारी द्वारा परिष्कारमय्येला चर्यलु तीसुकोवालन्नारु। कंट्रोल रूम टोल फ्री नंबर 1950 लकु काल चेसि फिर्यादुलु संदेहालु परिष्करिंचुकोवालनि जिल्ला एन्निकल अधिकारी तेलिपारु। अनंतरं जिल्ला कलेक्टर के शशांक एसपी डाक्टर संग्राम सिंग जी पाटिल तो कलिसि मात्लाडुतू 18 संवत्सराल निंडिन प्रति ओक्करु तम ओटु हक्कुनु विनियोगिंचुकोवालनि सूचिंचारु। ఈరోజు వరకు మనకు ఈవీఎంస్ కానివ్వండి పోలింగ్ పర్సనల్ ట్రైనింగ్స్ కానివ్వండి ఇతర అంశాలకు కావాల్సిన చర్యలు తీసుకోవడం జరిగింది। సన్నద్ధతలో భాగంగా మనము అనౌన్స్మెంట్ అన్నది మనకు 9వ తారీఖు నాడు వచ్చింది కాబట్టి ఆ రోజు నుంచి కోడ్ అమల్లో ఉంది। కదా ఎక్కడెక్కడైనా కంప్లైంట్ వస్తున్నా కానీ దానికి అటెండ్ అవ్వడం జరుగుతూ ఉంది। मन को एमसीसी अमल की जिला स्थाई नोडल आफीसर निजकवर्ग स्थाई नोडल आफीसर्स अंड अगे क्षेत्र स्थाई फ्लइंग स्क्वाड्स इतर टीम्स यानी पर्यवेक्षण जो उसे खचित वाले नमोजेसकाले द्वारा कोरता मीडिया मित्र मैं लास्ट टाइम चक्सम को एसपी संग्राम सिंग पाटिल गारु 2015 बैच आईपीएस आफीसर राव जी वारी मीडिया अंदर मोदी सारी वो वार स्वागत बल्त वारे अंदर उद्देश्य माटावल कलेक्टर गारी सभा को guidance of collector sir, all the departments in the district, especially police, we are here to ensure free and fair elections without any fear or favor. Dan baganga already chala choto ani chala kasar jarigai major police department toti we have conducted enforcement rice sorry talam also 61 quintals of previous rice regarding cash seizures it was like 27,37,540 cash has been seized and in 278 cases 1,428 people have been bound over all the media friends who use your channels mediums both press and electronic media to create awareness among the voters about the upcoming elections especially the youth secondly any sensational news or any this thing kindly verify it before it being posted kindly report if there is any rumors request you all to kindly be a part in conducting this elections in a very successful manner thank you। ప్రజలను ఇబ్బందులకు గురిచేస్తే సహించేదేలేదని బీఆర్ఎస్ పార్టీ ఎమ్మెల్యే అభ్యర్థి జిల్లా పరిషత్ చైర్మన్ పుట్ట మధుక స్పష్టం చేశారు। మంతని ఆర్టీసీ డిపో పరిధిలోని భూములకు ఆ సంస్థ అధికారులు హద్దులు పెడుతున్న క్రమంలో సమీప ఇంటి నిర్మాణాలపై అభ్యంతరాలు వ్యక్తం చేస్తున్న తీరుపై ఆయన అసహనం వ్యక్తం చేశారు। అనేక ఏండ్ల క్రితమే గ్రామ పంచాయతీ నుంచి స్థానికులకు హద్దులు కేటాయించారని ఆనాడు ఇంటి నిర్మాణాలు జరుగుతున్న క్రమంలో ఆర్టీసీ అధికారులు ఎందుకు స్పందించలేదని ప్రశ్నించారు। ఒక పేదవాడు ఇల్లు నిర్మించుకుంటే సహకారం అందించాల్సింది పోయి ఈనాడు హద్దుల పేరుతో ఇబ్బందులు పెడతారు అంటూ ఆర్టీసీ అధికారులపై ఆగ్రహం వ్యక్తం చేశారు।
ఇల్లు కూలగొట్టుమని మరి ఎండి నచ్చి పొద్దున దాకా ఎండి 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 చెప్పేటి భయపెట్టిస్తారా మీరు మరి లేకపోతే ప్రజలు భయపెట్టి చూపుకుంటామా మేము ఏం చెప్పారు ఇదేం పద్ధతి మీకు మొన్నటి నుంచి చెప్తున్నా మీకు ఏం చేసినా మీరు ఈ గోడలో ఇల్లు పెట్టుకుంటప్పుడు ఏం పరిస్థితి కనీసం పక్కగా ఉన్నా కాదు చాపాలి కదా మా బద్దు మా భూమి దాయిట్టు వేడిట్లో పెడతానమని ఊకున్నామని ఇప్పుడు ఆగమంటే ఆగుతలేరు కదా పొద్దున దాకా వంద సార్లు చెప్తున్నా నేను పొద్దున దాకా ఇవే ఫోన్లు వస్తున్నాయి ఎండి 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 ఏందా చంపుతాడు ఎంఏ ఎండి తుపాకు ఎండిని చంపమని ఇచ్చింది ఏంటి గవర్నమెంట్ ఆయన ఈయన అచ్చి కూర్చున్నాడు రాజకీయాలు అయితే నీకు అది లేదు విజయనగరం పట్టణంలో ట్రాఫిక్ రెగ్యులరేషన్ కు నాగార్జున సిమెంట్ యాజమాన్యం స్వచ్ఛందంగా ముందుకు వచ్చి 50 స్టాపర్లు సైన్ బోర్డులను అందజేసిందని ట్రాఫిక్ డీఎస్పీ డి విశ్వరావు తెలిపారు. ఈ సందర్భంగా డీఎస్పీ మాట్లాడుతూ విజయనగరం పట్టణం శరవేగంగా విస్తరించడం, వాహనాల సంఖ్య గతంలో కంటే ఎక్కువ కావడంతో ట్రాఫిక్ సమస్య రోజురోజుకు పెరుగుతుందన్నారు. ట్రాఫిక్ క్రమబద్దీకరణ, ప్రమాదాల నియంత్రణలో భాగంగా ట్రాఫిక్ స్టాపర్లు సైన్ బోర్డులు చాలా అవసరమని అన్నారు. ప్రజలకు మెరుగైన సేవలు అందించేందుకు ట్రాఫిక్ పోలీసులకు అవసరమైన 50 స్టాపర్లు 50 సైన్ బోర్డులను అందించేందుకు నాగార్జున సిమెంట్ యాజమాన్యం ముందుకు రావటం శుభ పరిణామమని అన్నారు. భవిష్యత్తులో కూడా పోలీస్ శాఖకు మరింత సహకారం అందించాలని, నాగార్జున సిమెంట్ యాజమాన్యను అభినందించి వ్యాపార పరంగా మరింతగా అభివృద్ధి చెందాలని డీఎస్పీ ఆకాంక్షించారు. ఈరోజు చాలా మంచి రోజు, ఎందుకంటే మన నాగార్జున సిమెంట్ మేనేజ్మెంట్ వారు విజయనగరం పట్టణంలో ఉన్నటువంటి ట్రాఫిక్ను మరింత సులభతరం చేయడానికి వాళ్ళు దాదాపు ఒక 50 బారికేడ్లు, అలాగే 50 సైన్ బోర్డ్స్, దారి సూచికలు కూడా ఇవ్వడం జరిగింది. ఇలా ఇవన్నీ కూడా పట్టణంలోని ముఖ్యమైన కూడళ్ళలో ఏర్పాటు చేయడం జరుగుతుంది. విజయనగరం పట్టణం అనేది శరవేగంగా అభివృద్ధి చెందుతుంది. సుమారు 4 లక్షల పాపులేషన్తో, అలాగే దాదాపు 1 లక్ష దాకా నిరంతరం బయట నుంచి వచ్చే ప్రయాణికులతో ఎప్పుడూ రద్దీగా ఉంటుంది. ఈ ముఖ్యమైన జంక్షన్లో ఇవన్నీ ఏర్పాటు చేయబోతున్నాము. దానివల్ల ప్రజలు ఈ ప్రయాణం అనేది మరింత సులభతరం అవుతుంది. అలాగే పట్టణంలో కూడా పలు చోట్ల 1-వే ట్రాఫిక్ ఇట్లాంటివన్నీ కూడా ఎన్ఫోర్స్ చేయడానికి బారికేడ్లు ఎంతగానో సహాయపడతాయి. నిన్న నాగార్జున సిమెంట్ మేనేజ్మెంట్ వారు ప్రజలకు చేరువ కావడము, అలాగే మన విజయనగరం పట్టణంలోని మరింత అభివృద్ధి చేయడానికి వాళ్ళు ఈ స్వచ్ఛందంగా ముందుకొచ్చి ఇవన్నీ ఇవ్వడం వల్ల కూడా మన ప్రజలకి చాలా సులభతరంగా ప్రయాణం చేయడానికి వీలవుతుంది. ఈ నాగార్జున సిమెంట్ మేనేజ్మెంట్ వారు గతంలో కూడా చాలా స్వచ్ఛంద కార్యక్రమాలు చేపట్టారు. అలాగే భవిష్యత్తులో కూడా మరిన్ని కార్యక్రమాలు చేపట్టాలని నేను కోరుకుంటున్నాను. అలాగే వాహన చోదకులు కూడా ముఖ్యంగా ఇంతమంది మనకి ఇన్ని విధాలుగా సహాయం చేస్తున్నప్పుడు వాళ్ళ బాధ్యత తీసుకొని ట్రాఫిక్ రూల్స్ పాటిస్తూ మరింత జాగ్రత్త తీసుకున్నట్లయితే ప్రమాదాలు అరికట్టడంతో పాటు ట్రాఫిక్ జామ్స్, కంజెషన్ ఆగిపోయి పట్టణం కూడా బిజినెస్ పరంగా చాలా అభివృద్ధి చెందుతుంది. అప్పుడు ఉపాధి అవకాశాలు కూడా వస్తాయి.
అట్లాగే కాబట్టి మరిన్ని కార్పొరేట్ సంస్థలు స్వచ్ఛంద సంస్థలు ప్రజలు వీళ్ళంతా కూడా మీడియా కూడా తలా ఒక పాల్ పంచుకున్నట్లయితే ట్రాఫిక్ అనేది మనం వికారాబాద్ జిల్లా బొమ్రస్పేట మండల కేంద్రంలోని బొమ్రస్పేట గ్రామంలో ఈసారి మళ్లీ కేసీఆర్ ప్రభుత్వ అమల్లోకి రాగానే ప్రతి ఇంటికి 400 కే సిలిండర్ అని ప్రచారంలో భాగంగా బొమ్రస్పేట నాయకులు చెప్పారు. అలాగే పేద మహిళలకు నెలకు 3000 రూపాయలు, ప్రతి కుటుంబానికి కేసీఆర్ బీమా 5 లక్షలు అంటూ కేసీఆర్ పథకాల గురించి వివరించారు. అలాగే ప్రతి ఒంటరి మహిళ తమకు కేసీఆర్ ప్రభుత్వమే కావాలి, మా ఓటు కేసీఆర్ కే అని సూటిగా సమాధానం చెప్పారు. గ్యాస్ సిలిండర్ 400 చేసింది అన్న బియ్యం మనం చెప్తున్నాము చేస్తున్నాము. అవతల వాడు చెప్తాడు దొంగలు, వాళ్ళు చేయరు వాళ్ళ నుంచి కాదు. ఇంకొకటి సరేనా, ఎవరిస్తున్నారు? కేసీఆర్ సార్ ఇస్తున్నారు పింఛను, ఇప్పుడు 2000 ఇస్తున్నారు కదా, ఇప్పుడు 3000 నుంచి 5000 వరకు వస్తుంది. దాని రాను రెండు అవుతుంది. ఇప్పుడు గెలిచిందనుకో రియాజుంటాలకు 2000 ఇస్తున్నారు, 2000 నుంచి 3000 అవుతుంది, 3000 నుంచి 4000 నెలలేల వెరుకుట అవుతుంది. ఇప్పటి సంది ప్రభుత్వం మన ప్రభుత్వం కేసీఆర్ సార్ ని మీరు గెలిపించాలి. పింఛన్ వస్తుంది, కారు గుర్తుకు అన్నకు పింఛన్ వస్తుంది, అదే తెలుసు. అందుకే ఇప్పుడు 2000 తిన్నావు. ఆ 2000 తిన్నది గురాతం పెట్టాలంటే మేలే మన మోటే గెలిపించుకోవాలి. నెల నెల వస్తుందా? ఇప్పుడు 5000 పింఛన్ వస్తుందంట. మరి కేసీఆర్ కి రుణం తీర్చుకునే అవకాశం వచ్చింది. మరి నెల నెల ఇచ్చే పింఛన్ నీకు ఇంట్లో పెద్ద కొడుకు లాగా ఎవరు చేస్తావు? యా గుర్తు చేస్తావు? ఇప్పుడు 5000 ఇస్తుండాలి నెల నెల ఇస్తున్నాడు. కారు గుర్తు కొట్టేసి కేసీఆర్ రుణం తీసుకోవాలి. యా గుర్తు చేస్తావు? ఎంత వస్తున్నారు? 2000 రాజు చేసిచ్చానా? రాజు చేసి ఇప్పుడు మా ఎలక్షన్ వచ్చింది. సూర్యాపేట జిల్లా మేళ్లచెరువులో బతుకమ్మ సంబరాలు అమరనంటాయి. తీరొక్క పూలతో బతుకమ్మను పేర్చి బతుకమ్మను పూజ 7వ రోజు వేపకాయల ఎంగిలి పూల బతుకమ్మ సంబరాలు ఘనంగా నిర్వహించారు. బతుకమ్మ ఉయ్యాలు అంటూ చిన్న పెద్ద తేడా లేకుండా మహిళలు భారీ సంఖ్యలో పాల్గొని బతుకమ్మ పాటలతో ఆడిపాడి భక్తిని చాటారు. మా
బొమ్మలు ఆడటం జరుగుతుంది. అనేక పూలతో బంతి పూలు, జిల్లడి పూలు, తంగడి పూలతో ఎంతో భక్తి శ్రద్ధలతో బతుకమ్మ చేసుకోవడం జరుగుతుంది. ఈరోజు 7వ రోజు వేపకాయల బతుకమ్మ చాలా అంగరంగ వైభవంగా మహిళలందరూ చేసుకురావడం జరిగింది. ఎంతో ఆనందంగా ఉంది. మహిళలందరూ, పిల్లలు, పెద్దలు అందరూ బతుకమ్మ ఆడటం జరుగుతుంది. చాలా సంతోషంగా ఉంది. గ్రామీణ ప్రాంతాల్లో ఉన్న జంటలకు సంతానోత్పత్తి చికిత్సలను అందుబాటులోకి తేవటమే ఓయాసిస్ ఫర్టిలిటీ ఉద్దేశమని ఓయాసిస్ ఫెర్టిలిటీ కో ఫౌండర్, మెడికల్ డైరెక్టర్ దుర్గాజీరావు తెలిపారు. సీనియర్ గైనకాలజిస్ట్ వరంగల్ హాస్పిటల్ ఎండీ డాక్టర్ ఏ నరసింహారెడ్డి మాట్లాడుతూ, ప్రపంచంలో అత్యంత సంతోషకరమైన సన్నివేశం మహిళా మాతృత్వం పొందినప్పుడే దొరుకుతుందని, అలాంటి సంతోష క్షణాలను మహిళలకు అందించేందుకు ఓయాసిస్ ఫెర్టిలిటీ సెంటర్ ద్వారా డాక్టర్ కావ్య కృషి చేస్తున్నారని అభినందించారు. ఈ కార్యక్రమంలో సీనియర్ గైనకాలజిస్ట్ డాక్టర్ అంజలిదేవి, డాక్టర్ సంధ్యారాణి, ఓయాసిస్ ఫెర్టిలిటీకి సైంటిఫిక్ హెడ్ క్లినికల్ ఎంబ్రాలజిస్ట్ డాక్టర్ కృష్ణ చైతన్య, సుధాకర్ తదితరులు పాల్గొన్నారు. Very proud moment for us and in చూడండి మీ ఫోన్ పక్కన పెట్టామన్నా చాలా గొప్ప విషయం. ఇంతందరికీ కారణం ఏంటంటే దుర్గారావు మేడం, ఆయన చాలా హైయర్ స్టడీస్ అమెరికాలో యూకేలో స్టడీ చేసి ఇన్ఫర్టిలిటీ విధానంలో పిల్లలు కలగని వారికి ఎలా ఏ ట్రీట్మెంట్ ద్వారా అయితే సక్సెస్ రేట్ ఉంటుందని బాగా స్టడీ చేసి అధ్యయనం చేసి హైదరాబాద్ లో ఫస్ట్ చాలా బ్రాంచెస్ పెట్టారు. ఆ తర్వాత వరంగల్ ప్రజలకి హైదరాబాద్ వెళ్ళడానికి చాలా కష్టం. మీకు తెలిసిన విషయం, ఇక్కడ విలేజెస్ నుంచి మారుమూల ప్రాంతాల నుంచి హైదరాబాద్కు వెళ్ళి ట్రీట్మెంట్ తీసుకోవడం అనేది చాలా కష్టమైన విషయం. సో ఈ ఏరియాలో మనకి చాలా మంది ఇన్ఫర్టిలిటీ పిల్లలు లేకుండా సఫర్ అయ్యే చాలా మంది ఉన్నారు. సో మనకి నరసింహారెడ్డి సార్ చాలా ఇయర్స్ బ్యాక్ ఇన్ఫర్టిలిటీ చేస్తున్నారు, కానీ ఇంకా అడ్వాన్స్ టెక్నాలజీ ద్వారా మేడం గారితో మాట్లాడి నరసింహారెడ్డి సార్ హాస్పిటల్లోనే ఒక పైన ఒక ఏర్పాటు చేసి ఓయాసిస్ బ్రాంచ్ గా పెట్టి నడిపిస్తున్నారు. ఎంతో మందికి అసలు నియర్ బై చుట్టుపక్కల విలేజెస్ లో ఉన్న వాళ్ళందరూ, ఎంతో మంది పిల్లలు లేక సఫర్ అయ్యే వాళ్ళకి ఈ ట్రీట్మెంట్ ద్వారా వాళ్ళ పిల్లల నుంచి వాళ్ళ లైఫ్ లో చాలా ఆనందంగా హ్యాపీగా బతుకుతున్నారు. ఇంకా కూడా చాలా మంది సఫర్ అవుతున్నారని చెప్పి అది కూడా సరిపోక ఇంకొక బ్రాంచ్ వరంగల్లో ఇంకొక బ్రాంచ్ పెట్టి ఇంకా అడ్వాన్స్డ్ టెక్నాలజీతో ఇంకొక బ్రాంచ్ ఓపెన్ చేయడం జరిగింది. ఏదో బ్రాంచెస్ పెట్టడమే కాదండి, దాంట్లో ఒక ఎంత దాని వెనక ఎంత కష్టపడితే ఆ కపుల్కి ఎంత కౌన్సిలింగ్ ద్వారా ఎంత ట్రీట్మెంట్ ఇస్తే వాళ్ళు హ్యాపీగా ఉంటారనేది దాని వెనక డాక్టర్ కావ్య అసలు ఆల్మోస్ట్ తన లైఫ్ మొత్తం ఇది సెంటర్స్ లోనే పొద్దున 7 గంటల నుంచి రాత్రి 9 వరకు ఎంతో కష్టపడుతున్నారు. తన ఒక్కరు కష్టపడి ఈ వరంగల్ ఎంతమంది అంటే రోజు ఆల్మోస్ట్ 100 to 200 మెంబర్స్ దాన్ని ఒక ఇండివిజువల్ గా ఓపీ చూడడం ప్లస్ వాళ్ళకి కౌన్సిలింగ్ చేసి ఈ ట్రీట్మెంట్ ఇవ్వడం వలన ఇంతమంది సక్సెస్ అవుతుంది. సో ఇదే విధంగా ఇంకా డాక్టర్ కావ్య చాలా కంగ్రాచులేషన్స్ చెప్పండి మీకు ఓపెన్ చేసినందుకు. అదే కాకుండా ఇంకా మీరు చెప్పినట్టుగా నియర్ బై విలేజెస్ లో కూడా చాలా భూపాల్పల్లి ఏరియాలో లైక్ ములుగు ఏరియాస్ లో అటు కూడా ఇంకా చాలా మంది ఉన్నారు. మీరు పెద్దగా ఇంకా చాలా బ్రాంచెస్ కూడా ఓపెన్ చేసి వాళ్ళందరికీ కూడా హెల్ప్ చేస్తే చాలా మంది హ్యాపీగా ఆనందంగా ఉంటారు అని ఆశిస్తూ అవకాశం ఇచ్చినటువంటి అందరికీ. తెలంగాణ రాష్ట్రంలో సెంచరీ కొట్టి మూడోసారి అధికారంలోకి వస్తామంటున్న మాజీ ఎమ్మెల్సీ పురాణం సతీష్ తో మా ఆదిలాబాద్ ప్రతినిధి శ్రీనివాస్ ఫేస్ టు ఫేస్. తెలంగాణ వ్యాప్తంగా ఎన్నికల వేడెక్కింది, ముఖ్యంగా బీఆర్ఎస్ పార్టీ ప్రచారంలో దూసుకుపోతుంది. నిర్మల్ జిల్లా ముదల్ కాన్స్టిట్యూన్సీలో ఈరోజు ముదల్ లేఖవర్గ కార్యాన్ని ప్రారంభించారు. ముదల్ యొక్క ఇన్ఛార్జ్ మాజీ ఎమ్మెల్సీ పురాణం సతీష్ గారు, చెప్పండి ఈ ఎన్నికల్లో ఏ అంశంతో మీ ప్రజలు ముందుకు పోతున్నారు? 10 సంవత్సరాలుగా తెలంగాణ రాష్ట్రం లోపల కేసీఆర్ గారి నాయకత్వం లోపల జరిగినటువంటి సంక్షేమ అభివృద్ధి కార్యక్రమాలని ఇవాళ ప్రాతిపదికగా తీసుకొని రాబోయే రోజులలో పెట్టినటువంటి సంక్షేమ కార్యక్రమాలను పెంచుకుంటూ చేసినటువంటి అభివృద్ధి కార్యక్రమాలను పొడిగించుకుంటూ ముందుకు పోయే క్రమం లోపల ఇవాళ ప్రజాభీష్టాన్ని చూరగొనే ప్రయత్నం లోపల ఇవాళ ముందుకు పోతున్నాం. ముఖ్యంగా కేంద్రంలో బీజేపీ పార్టీ డబుల్ ఇంజన్ సర్కార్ వస్తుంది అని చెప్పేసి కూడా చెప్తున్నారు, దాన్ని ఏ విధంగా చూస్తారు మీరు? అది డబుల్ ఇంజన్ సర్కార్ కాదు, ట్రబుల్ ఇంజన్ సర్కార్. అది
డబుల్ ఇంజన్ సర్కార్ అన్నది వాళ్ళ స్వార్థంతో మాట్లాడే మాట. ఎనీ ట్రబుల్స్ క్రియేట్ చేసే సర్కార్ మాత్రం భారతీయ జనతా పార్టీ సర్కార్. అది ట్రబుల్ ఇంజన్ సర్కార్ కానీ డబుల్ ఇంజన్ సర్కార్ కాదు. ముఖ్యంగా కాంగ్రెస్ పార్టీ తమ మేనిఫెస్టోను టీఆర్ఎస్ పార్టీ కాపీ చేసింది ఇప్పుడు ఆరోపిస్తుంది, దీన్ని ఏ విధంగా చూస్తారు మీరు? అరే పిచ్చోళ్ళ మంచోళ్ళ వాళ్ళు కాంగ్రెస్ పార్టీ వాళ్ళు నాకు అర్థం కాదు. ఇవాళ రైతు బంధును 15,000 రూపాయలు చేస్తామన్నారు. రైతు బంధు అన్న పదం ఎక్కడి నుంచి వచ్చింది? మేము పెట్టింది కాదా? బీఆర్ఎస్ పెట్టింది కాదా? ఇవాళ కళ్యాణ్ లక్ష్మిని 2 లక్షలు చేస్తామన్నారు అంటున్నారు. కళ్యాణ్ లక్ష్మి పథకం ఆ పదం ఎక్కడి నుంచి వచ్చింది? మేము కాపీ చేస్తున్నామా? మమ్మల్ని వాళ్ళు కాపీ చేస్తున్నారా? ఇవాళ కాంగ్రెస్ పార్టీ కావచ్చు, భారతీయ జనతా పార్టీ కావచ్చు, ఇతరత్ర కమ్యూనిస్ట్ పార్టీలు కావచ్చు, ఎవరైనా కూడా ఇవాళ బీఆర్ఎస్ను కాపీ చేయాల్సిందే కానీ బీఆర్ఎస్కు కాపీ చేసే గతి మా బీఆర్ఎస్ పార్టీకి పట్టలేదు. వాళ్ళని కాపీ చేసే గతి బీఆర్ఎస్ పార్టీకి పట్టలేదు. ముఖ్యంగా ఈ ఎన్నికల్లో ఎన్ని సీట్లు గెలిచే అవకాశాలు ఉన్నాయి? మన ఉమ్మడి హైదరాబాద్ జిల్లా వ్యాప్తంగా ఎన్ని సీట్లు గెలుతారని అనుకుంటున్నారు? ఉమ్మడి హైదరాబాద్ జిల్లా లోపల 8 సీట్లు గెలుస్తాయి. ఇవాళ స్టేట్లో రాష్ట్రం లోపల ఖచ్చితంగా సెంచరీ కొడతారు. ముఖ్యంగా పురం సతీష్ గారు అంటారు రానున్న కాలంలో అధికారం రానున్నది బీఆర్ఎస్ పార్టీ అని చెప్పేసి, కేంద్రంలో ఉన్న బీజేపీ సర్కార్ డబుల్ ఇంజన్ సర్కార్ కాదు, ట్రబుల్ ఇంజన్ సర్కారు, ఏ పార్టీని కాపీ కొట్టే అవసరం మాకు లేదు, ఇవన్నీ టీఆర్ఎస్ పార్టీ పథకాలని, టీఆర్ఎస్ పార్టీ వలన ఈరోజు దళిత బంధు కానీ లేకుంటే పెన్షన్ ఉండకూడదని చెప్పేసి కూడా చెప్తున్నారు. ఇప్పుడు జర్నలిస్ట్ శ్రీనివాస్తో శ్రీనివాస్, 1 TV న్యూస్, ఆదిలాబాద్. అనేక ఇండ్లు దేశంలో రాష్ట్రంలో అధికారంలో ఉన్న కాంగ్రెస్ పార్టీ ఏనాడు బీసీల ఊసెత్తకుండా అణచివేసి ఈనాడు బీసీల గురించి మాట్లాడటం విడ్డూరంగా ఉందని బీఆర్ఎస్ పార్టీ ఎమ్మెల్యే అభ్యర్థి జిల్లా పరిషత్ చైర్మన్ పుట్టా మధుకర్ ఎద్దేవా చేశారు. మంతని పట్టణంలోని రాజగృహలో ఏర్పాటు చేసిన సమావేశంలో ఆయన మాట్లాడుతూ ఆనాడు బీసీల గురించి ఆలోచన చేయకుండా, బీసీల లెక్కలు తీయకుండా ఈనాడు బీసీల గురించి మాట్లాడుతున్న తీరును బీసీలు అర్థం చేసుకోవాలన్నారు. కాంగ్రెస్ పార్టీలో క్రియాశీలకంగా వ్యవహరించిన బీసీ సామాజిక వర్గానికి చెందిన వి హనుమంతరావు, డి శ్రీనివాస్ లాంటి నాయకులు ముఖ్యమంత్రి దాకా వచ్చి వెనుకకు వేయబడ్డారని, పొన్నాల లక్ష్మయ్యకు కనీసం అపాయింట్మెంట్ కూడా ఇవ్వని దుస్థితి కాంగ్రెస్ అన్నారు. కాంగ్రెస్ పార్టీలో బీసీల రాజకీయ ఎదుగుదలను జీర్ణించుకోలేరని, ఎవరైనా రాజకీయంగా ఎదిగితే వారిని రాజకీయ సమాధి చేస్తారని ఆయన విమర్శించారు. కాంగ్రెస్ పార్టీ బస్సు యాత్ర రాహుల్ గాంధీ గారు వంతిని మీదుగా పోతున్నటువంటి సమయంలో ఎక్కడ కూడా ప్రజలు పెద్దగా ఆయన ఉపన్యాసాలకు ఆకర్షితులైనట్టుగా కనబడలేదు. అసలు ఆయన ఏం చెప్పిండో, ట్రాన్స్లేటర్గా వివరించినటువంటి కాంగ్రెస్ పార్టీ అభ్యర్థి ఏం చెప్పిండో అయోమయంలో ఉండి నిన్నటి ఆయన ఉపన్యాసం అంతా కూడా. కాటారం సెంటర్లో కూడా ఒక జాతీయ స్థాయి నాయకుడు వస్తే 5,000-6,000 మంది ఉండడం అంటే నిజంగా ఎంత పల్చబడ్డపోయిందో కాంగ్రెస్ పార్టీ అనేది మనకు కనబడుతూ ఉన్నది. పూర్తిగా కాంగ్రెస్ పార్టీ ఇవాళ చితిలబడిపోయి అబద్ధాలకు ఉసలేపుతూ ఉన్నది. కాంగ్రెస్ పార్టీ అంటేనే అబద్ధాలు, కాంగ్రెస్ పార్టీ అంటేనే మోసాలు అనేది మనం గమనించవచ్చు. ముఖ్యంగా కాంగ్రెస్ పార్టీ అనేక సంవత్సరాలు దేశంలో రాష్ట్రాలలో అధికారంలో ఉన్నప్పుడు బీసీల గురించి ఆలోచించకుండా, బీసీల యొక్క లెక్కలు తీయకుండా ఇవాళ బీసీల గురించి మాట్లాడడం దయ్యాలు వేదాలు వల్లించినట్టుగా నాకు కనబడ్డది వినబడ్డది అనేది ఇవాళ సత్యం అనేది కాంగ్రెస్ పార్టీలో వి హనుమంతరావు గారు, టి శ్రీనివాస్ గారు ముఖ్యమంత్రి దాకా వచ్చి అర్థమైపోయారు. మొన్ననైతే పాపం పొన్నాల లక్ష్మయ్య గారు అయితే వారికి కనీసం అపాయింట్మెంట్ కూడా ఇవ్వలేదు. కాంగ్రెస్ పార్టీ బీసీలను ఎన్నడూ కూడా ఎదగనివ్వకుండా ఇవాళ అదే కాంగ్రెస్ పార్టీ మంత్రినిలో నాలాంటి వాడిని ఎదిగితే నాలాంటి వాడిని కూడా రాజకీయ సమాధి చేస్తున్నటువంటి మనం పరిస్థితులను సూక్ష్మంగా గమనిస్తే అర్థమవుతూ ఉంటుంది. కాంగ్రెస్ పార్టీ బీసీల గురించి మాట్లాడము నిజంగా ఇవాళ బీసీలంతా కూడా ఆలోచించాలి. ఓట్ల కోసం జాతీయ స్థాయి నుంచి గ్రామ స్థాయి వరకు ఇవాళ ప్రతి కాంగ్రెస్ పార్టీ వ్యక్తి అబద్ధాలు ఆడడానికి, మోసం చేయడానికి, వెనుకాడడానికి రాహుల్ గాంధీని చూస్తే మనకు అర్థమైంది. బీసీల లెక్కలు ఇప్పటికే గౌరవ ముఖ్యమంత్రి గారు కేసీఆర్ గారు ఎప్పుడో ప్రకటించిండు, జనాభా లెక్కలు
రాష్ట్రమే అత్యధిక శాతం ఉన్నటువంటి బౌజనుల రాష్ట్రమని ఇప్పటికే ముఖ్యమంత్రి గారు ప్రకటించారు. ఈ రాష్ట్రంలో బీసీలు ఎస్సీలు ఎస్టీలు దాదాపు 80% ఉన్నారని ఇప్పటికే ముఖ్యమంత్రి గారు మేడ్చల్ జిల్లా ఉప్పల్ నియోజకవర్గ మీర్పేట హెచ్పీ కాలనీ 4వ డివిజన్ ఆనంద్ నగర్ వెల్ఫేర్ అసోసియేషన్ ప్లే గ్రౌండ్ ఆవరణంలో హెచ్పీ కాలనీ కార్పొరేటర్ జరిపోతుల ప్రభుత్వ సాధ్వర్యంలో బతుకమ్మ పండుగ సంబరాలు ఘనంగా నిర్వహించారు. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా ఉప్పల్ బీఆర్ఎస్ అభ్యర్థి బండారి లక్ష్మారెడ్డి హాజరయ్యారు. ఈ సందర్భంగా కార్పొరేటర్ ప్రభుదాస్ మాజీ కార్పొరేటర్లు గొల్లూరి అంజయ్య గుండారం శ్రీనివాసరెడ్డి అభ్యర్థి బండారి లక్ష్మారెడ్డి మాట్లాడుతూ బతుకమ్మ పండుగ అంటేనే తెలంగాణ ఆడపడుచులు అత్యంత ఘనంగా నిర్వహించుకునే పండుగ అని చెప్పారు. తెలంగాణ సాంస్కృతిక ప్రపంచ నలుమూలలకు చాటి చెప్పేలా తెలంగాణ ముఖ్యమంత్రి కేసీఆర్ ఆడపడుచులకు బతుకమ్మ చీరలు పంపిణీ చేస్తున్నారు. అందరికీ హాస్పిటల్లో ఎందుకు వచ్చినామంటే ఈ చుట్టుపక్కల మిడిల్ క్లాస్ ఫ్యామిలీస్ ఉంటాయి. మీరందరూ కూడా కృష్ణా గాంధీ లేకపోతే నేమ్స్ పోవాలంటే పోలేరు కాబట్టి ఆ ఉద్దేశంతో ఇక్కడ వచ్చాను. దాని యొక్క ఎవరిన కూడా మన హాస్పిటల్ వాడుకుంటే తీసుకొస్తున్నాను ఇప్పుడు. కాబట్టి మనందరూ బాగుంటుందనే ఉద్దేశంతో ఈ హాస్పిటల్ కూడా తెచ్చినాను. అలాగే నేను జూనియర్ కాలేజ్ చదువుతున్నాం ఇక్కడ జూనియర్ కాలేజ్ డిగ్రీ కాలేజ్ కూడా ఎందుకంటే టెన్త్ దాటితే వాళ్ళు ఫీజులు కట్టుకోలేని పరిస్థితి ఉంది. 50,00,000 రూపాయలంటూ ఎవరు కట్టుకోలేని పరిస్థితి ఉంది. కాబట్టి ఆ కాలేజ్ జూనియర్ కాలేజ్ డిగ్రీ కాలేజ్ చేపడుతున్నాను. ఎందుకు ఈ మాటలు చెప్తున్నానంటే నేను ఓన్లీ క్యాండిడేట్ అనౌన్స్ అయిన వెంటనే ఈ హాస్పిటల్ కానీ లేకపోతే లైబ్రరీ వేములవాడ పురపాలక సంఘం వారి ఆధ్వర్యంలో మున్సిపల్ కార్యాలయం నుండి మూలవాగు బతుకమ్మ తెప్ప వద్ద వరకు దుర్గామాత అమ్మవారి ఊరేగింపు కార్యక్రమం నిర్వహించారు. ఈ కార్యక్రమంలో మున్సిపల్ చైర్పర్సన్ రామతీర్థపు మాధవీరాజు గౌరవ పాలకవర్గ సభ్యులు మరియు కోఆప్షన్ సభ్యులు మరియు వేములవాడ నియోజకవర్గ బీఆర్ఎస్ పార్టీ అభ్యర్థి చెల్మెడ లక్ష్మీ నరసింహారావు నాయకులు ఏనుగు మనోహర్ రెడ్డి ప్రతాప రామకృష్ణ పుల్కం రాజు నాయకులు పట్టణ పుర ప్రముఖులు ప్రజలు పాల్గొన్నారు. ఈ సందర్భంగా వారు మాట్లాడుతూ ప్రతి సంవత్సరం లాగానే ఈ సంవత్సరం కూడా పురపాలక సంఘం వేములవాడ వారి ఆధ్వర్యంలో దుర్గా అమ్మవారిని ఊరేగింపుగా తీసుకువెళ్లి మూలవాగులో ప్రతిష్ఠించడం జరుగుతుందని తెలిపారు. ఇవి బులెటిన్ అప్డేట్స్. కీప్ వాచింగ్ వన్ టీవీ న్యూస్.